బాగా సాగినాయి. అంటే క్లినిక్లో నేను చేసేసారి సూచర్స్ వేయించుకోవాలన్నట్టు. ఇది అసలు పెయిన్ తీసేయాలా లేకపోతే ప్లాస్టర్? చెప్తానమ్మా, మీరే తీస్తారా? చెప్తా. కంప్లీట్గా క్లోజ్ అయిపోయింది కదా ఇప్పుడు. మీరు స్టడ్ వేయించుకుంటారా పక్కన, దీంట్లోనే వేయమంటారా? పక్కన అంటే ప్లేస్ మరి చేంజ్ అయినట్టు అనిపిస్తుంది కదా. దీంట్లోనే పెట్టినా ఇప్పుడు వేయించుకోవచ్చా? వేయించుకోవచ్చు. పెయిన్గా ఉంది కదా. ఇప్పుడు వెయిట్లెస్ పెట్టేస్తాను, అప్పటికి కంప్లీట్గా క్లోజ్ అయిపోద్ది మీకు. ఇప్పుడు నేను వెయిట్లెస్ ఉన్నవి, ప్లాస్టిక్వి ఉన్నవి పెడతాను. సర్వీస్ కంప్లీట్ అయిపోయింది మ్యామ్. మీకు అయితే ఇది ఇయర్ కంప్లీట్గా క్లోజ్ అయిపోయింది. ఓకే, నాకు బాగా అంటే సాటిస్ఫై అయ్యాను. ఓకే, బాగుంది, చాలా బాగుంది. సూచర్స్ అలా ఏమీ లేకుండా చాలా పెయిన్ఫుల్గా కూడా ఏమి అనిపించలేదు. ఒక 20 days ఇలా వదిలేస్తే సూచర్స్ ఏమీ లేకుండా ఇదైతే ట్రీట్మెంట్ చాలా బాగుంది. థ్యాంక్ యూ మ్యామ్, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ.